హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లైఫ్ ఆఫ్ ఫోటోగ్రఫీ. నేను మీలో ఒకడిని. ఇప్పుడు వరకు మనం చాలా వరకు ఏంటంటే సోనీ కెమెరాలు ఎక్కువ అన్బాక్సింగ్ చేసాము, అలాగే నికాన్ చేసాము. కానీ ఒక డిఫరెంట్ కెమెరా అయితే మాత్రం ఈరోజు అన్బాక్సింగ్ చేస్తున్నాను. నాకు కూడా చాలా ఎక్సైట్మెంట్గా ఉందన్నమాట. యాక్చువల్లీ మా ఫ్రెండ్ ఏపీలోనే ఫస్ట్ మౌర్య విజయ్ నికాన్ ZF కెమెరా అయితే తీసుకున్నారు. ఓకే, నేను ఏదో కింద మీద పడి మనోడు ఆఫీస్కి వచ్చి ఇక్కడే అన్బాక్సింగ్ చేయడం అయితే జరుగుతుంది. మీతో పాటు నేను కూడా చాలా ఎక్సైట్మెంట్‌గా ఫీల్ అవుతున్నాననమాట. ఎందుకంటే నేను ఇంతకుముందు FM10 ఇలా కెమెరాలు అయితే నేను వాడాను ఆల్రెడీ నేను నేర్చుకునే టైంలో. సేమ్ లుక్ నేను వేరే దాంట్లో గానీ, పోస్టర్‌లో గానీ ఎందులో చూసినా కూడా సేమ్ అదే లుక్ ఉందనమాట. అందువల్ల ఏంటంటే రెగ్యులర్ కెమెరా కన్నా కాస్త డిఫరెంట్‌గా ఉంది కాబట్టి అసలు ఎలా ఉంటది? బాడీ స్ట్రక్చర్ ఎలా ఉంది? ఇదంతా కూడా బాగా ఎక్సైట్మెంట్‌గా ఉంది. నాతో పాటు మీరు కూడా ఎక్సైట్మెంట్‌గా ఫీల్ అవుతున్నారని నేను ఎక్స్‌పెక్ట్ చేస్తున్నాను. ఓకే, అయితే మనం ఇంకా లేట్ చేయకుండా అన్బాక్స్ అయితే చేసేద్దాం. లెట్స్ గో టు ద వీడియో. మీకు ఆల్రెడీ తెలుసు, అన్బాక్స్ అయిందైనా కూడా మనం యాజ్ టీజ్గా మళ్ళీ అన్బాక్స్లా తయారు చేసి మరి అన్బాక్స్ చేస్తామని కొంతమంది చెప్తారు, కొంతమంది చెప్పరు. మనకున్నది ఉన్నట్టు చెప్పడం మనకు అలవాటు. ఓకే ఫ్రెండ్స్, ప్రజెంట్ అన్బాక్స్ అయితే చేసాము. వీళ్ళు ఛార్జర్ ఒకటి ఇచ్చారు. ఓకే, అలాగే సిస్టమ్కి కనెక్ట్ చేసుకొని ఏమైనా సాఫ్ట్వేర్ అప్డేట్స్ చేసుకోవడానికైనా దేనికైనా ఒక సి కేబుల్, C2C అనమాట. ఇది సేమ్ యాజ్ ఇట్ ఈజ్ మాన్యువల్ ప్రతి అన్బాక్స్లో వచ్చేదే, కెమెరా ఎలా వాడాలి ఏంటి అని చెప్పేసి. ఓకే ఓకే, ఈ కేబుల్, పవర్ కేబుల్ ఒకటి. మెయిన్ మన ఎగ్జైట్మెంట్ అయితే ఈ కెమెరా కాబట్టి కెమెరా ముందు ఓపెన్ చేద్దాం. చాలా బరువు ఉంది. రెగ్యులర్ మిర్రర్లెస్ కెమెరా కన్నా మాత్రం చాలా బరువు ఉంది ఇదైతే మాత్రం. వావ్, సూపర్. అసలు నాకైతే మాత్రం చూసి చూడడంతో ఎలా ఉందంటే యాజ్ ఇట్ ఈజ్ FM10 పట్టుకున్న ఫీల్ అయితే వస్తుంది. వెయిటే కాదు, ఏదైనా కాదు అసలు. కాకపోతే దాని మీద కొంచెం బాడీ స్ట్రక్చర్ అయితే కొంచెం పెరిగింది. డిజిటల్ కదా ఏదైనా, ఇది మిర్రర్లెస్ స్ట్రక్చర్. ఇంకా మిగతాదంతా సేమ్ టు సేమ్. మెటల్ కానీ ఏదైనా కూడా చూడడానికి మీరు ఇక్కడ వరకు చూడొచ్చు. ఇప్పటి వరకు కొత్తగా నేర్చుకున్న ఫోటోగ్రాఫర్స్కి అయితే ఇలాంటి ఆప్షన్స్ ఉన్నాయని కూడా చాలామంది తెలియదు. అంతవరకు డిజిటల్లే తెలుసు అందరికీ. కానీ ఇంతకుముందు రీల్ కెమెరా వచ్చేటప్పుడు యాజ్ ఇట్ ఈజ్ ఇప్పుడు ఎలా ఉందో అలా ISO పెంచుకోవాలన్నా, అపాచర్ పెంచుకోవాలన్నా, షటర్ స్పీడ్ పెంచుకోవాలన్నా ఇవే ఆప్షన్స్తో ఉండేవి అనమాట. నాకు మళ్ళీ ఏంటంటే ఆ పాతకాలపు రోజులకు వెళ్ళిపోయేటట్టుంది కెమెరా చూడగానే. ఓకే, నికాన్ సిరీస్లో ఫుల్ ఫ్రేమ్ కెమెరాకి అయితే మాత్రం ఈ టిల్టబుల్ స్క్రీన్ అనేది కేవలం ZF మాత్రమే స్టార్టింగ్ ఇచ్చారనమాట. ఇకపై వచ్చే మోడల్స్కి ఇవ్వచ్చు మ్యాక్సిమం, కానీ ఈ టిల్టబుల్ స్క్రీన్ వచ్చేసరికి మాత్రం ఇదే ఫస్ట్ టైము. దీని సైజ్ వచ్చేసి స్క్రీన్ సైజు 3.2 సైజ్ అనమాట. 3.2 4K డిస్ప్లే కామన్ ఇదంతా. కానీ మోడల్ అయితే మాత్రం వెయిట్ ఎక్కువ ఉంది. లెదర్ ప్యాడ్ టైప్ డిస్ప్లే వచ్చే లెదర్ ప్యాడ్ ఫినిషింగ్ వచ్చింది అనమాట. యాజ్ ఇట్ ఈస్గా లెదర్ ఫినిషింగ్ వచ్చింది. రెగ్యులర్ కెమెరా కన్నా చూడడానికి లుక్ కూడా చాలా బాగుంది. ఇదైతే డిఫరెంట్గా ఉంది అసలు. అంటే చెప్తున్నాను కదా, యాజ్ ఇట్ ఈస్గా ఇప్పుడు ఆల్రెడీ డిజిటల్ కెమెరాలు వాడే వాళ్ళకి కొత్త ఫీలింగ్ ఏం రాదు, కానీ రీల్ కెమెరాలు వాడే వాళ్ళకి మాత్రం ఈ కెమెరా పట్టుకోగానే ఖచ్చితంగా రీల్ కెమెరా వాడుతున్నామన్న ఫీల్ అయితే మాత్రం కల్పించేలా నికాన్ వాళ్ళు డిజైన్ చేశారు. ఇంకొకటి, ఈ కెమెరా కోసం ఇంకోటి చెప్పడం ఏంటంటే కంప్లీట్గా ప్రొఫెషనల్ కెమెరా కాదు, కానీ దానికి ఎటువంటి విషయంలో కూడా తీసిపోదనమాట. 24 మెగాపిక్సెల్ అయితే 24 వరకు వచ్చింది. ఓకే, దాని తర్వాత మెయిన్ ఇంపార్టెంట్ థింగ్ ఒకటి ఉంది. ఏంటంటే మన Z9, Z8లో ఏ ప్రాసెసర్ అయితే వాడతారో అదే లో బడ్జెట్లో ఈ కెమెరాకి వాడారనమాట.
ఇది యాక్చువల్లీ ప్రైస్ వచ్చేసరికి 1.8 1.7 ఆ రేంజ్లోనే ఉంది. ఒకవేళ Z8 Z9 మనం కొందాం అనుకుంటే మాత్రం మినిమం 3.5 నుంచి 4.5 5 lakhs వరకు ఉంటుంది. కానీ అందులో ఏ ప్రాసెసర్ అయితే వాడారో ఎక్స్పీడ్ 7 ఇంజిన్ ప్రాసెసర్, సేమ్ అదే ప్రాసెసర్ వాటి తర్వాత మళ్ళీ ఇందులోకే వాడారనమాట. మిగతా ఏ సిరీస్ మిర్రర్లెస్ కెమెరాకి ఆ ప్రాసెసర్ అయితే వాడలేదు. దానివల్ల ఏంటంటే సేమ్ వాటి పర్ఫార్మెన్స్ ఎలా ఉంటుందో అదే పర్ఫార్మెన్స్ ఇది కూడా ఇస్తుంది. కానీ కొన్ని చిన్న చిన్న మైనర్ తప్ప మిగతావన్నీ కూడా ఎస్పెషల్లీ చాలా బాగుంటుంది. ఇంకా మెయిన్ థింగ్ ఇంకా బాగా ఉపయోగపడేది ఇంకోటి ఏంటంటే ఇది 5 యాక్సిస్ స్టెబిలైజేషన్. అంటే మనం గింబల్ లేకపోయినా కూడా ఏమైనా చిన్న చిన్న షాట్లు ఒకవేళ గింబల్ వాడకపోయినా కూడా వీడియో తీసుకునేటప్పుడు స్టెబిలైజేషన్ మనం గింబల్ వాడితే ఏ స్టెబిలైజేషన్ అయితే వస్తుందో సేమ్ యాజ్ ఇట్ ఈస్గా అదే స్టెబిలైజేషన్ అయితే మాత్రం ఇందులో వస్తుంది. మీకు ఆల్రెడీ వీటి కోసం మిగతా విషయాలన్నీ కూడా నేను ఆల్రెడీ చెప్పాను. ఏంటంటే ఫుల్ హెచ్డి 120 ఫ్రేమ్స్ వస్తుంది, 4K 60 ఫ్రేమ్స్ వస్తుంది. ఫ్రెండ్స్ ఇంకా మెయిన్ థింగ్ దీనికోసం ఇంకో 2 పాయింట్లు అయితే నేను చెప్పదలుచుకున్నాను. ఏంటంటే ఇప్పుడు వరకు కెమెరాలు అన్నీ కూడా మ్యాక్సిమం 1 or 2 కలర్స్, అంటే సిల్వర్ కానీ లేదా బ్లాక్ కానీ, ఈ 2 మోడల్సే మనం ఇప్పటి వరకు చూసాం ఏ కంపెనీలోనైనా. కానీ ఫస్ట్ టైం నికాన్ సిరీస్లో ఈ మోడల్కి మాత్రం 6 కలర్స్ వచ్చాయి. 6 కలర్స్ వస్తాయి, మీరు ఒకసారి ఆన్లైన్లో చెక్ చేయవచ్చు 6 కలర్స్. కానీ మన ఇండియాకి అయితే మాత్రం ఓన్లీ బ్లాక్ కలర్ ఒకటే. కానీ ఎవరైనా బయట నుంచి వచ్చేవాళ్ళు ఇలాంటి వాళ్ళ చేత తెప్పించుకుందాం అంటే మాత్రం రెడ్ కలర్, బ్లూ, చాలా కలర్స్, 6 కలర్స్ అంటే మీకు ఆల్మోస్ట్ అన్ని కలర్స్ కవర్ అయిపోయినట్టే. ఇంకొక మెయిన్ థింగ్ ఏంటంటే ఇప్పుడుకొచ్చి నేను ఏ మిర్రర్లెస్ కెమెరాలోని చూడలేంది ఇందులో ఉన్నది ఒక డిఫరెంట్ ఆప్షన్ అయితే ఒకటి చూసాను. ఇప్పుడు వరకు మనం జనరల్గా ఎందులోనైనా వీడియో మోడ్, ఫోటో మోడ్, ఈ రెండిట్ల కోసం మనం తెలుసుకున్నాం కదా. మ్యాక్సిమం ఏ కెమెరాలోనైనా వీడియో మోడ్, ఫోటో మోడ్ అని ఉంటుంది. కానీ ఇందులో వీడియో మోడ్, ఫోటో మోడ్తో పాటు బ్లాక్ అండ్ వైట్ మోడ్ అని ఒకటి ఇచ్చింది. ఎందుకంటే కొన్ని పిక్చర్స్ మనం ఎంత కలర్స్లో చూసినా కూడా బ్లాక్ అండ్ వైట్తో తీస్తే అసలు ఆ ఫీల్ వేరనమాట. అలాంటి సడన్గా మనం పిక్ చేసుకోవాలి, సడన్గా ఫోటో క్యాప్చర్ చేయాలంటే మాత్రం ఈ బ్లాక్ అండ్ వైట్ ఆప్షన్ మనకు బాగా ఉపయోగపడుతుంది. మీరు సెట్టింగ్స్లోకి వెళ్ళి అందులో పెట్టుకునే అంత టైం ఉండదు యాక్చువల్లీ కొన్ని పిక్స్ తీసుకునేటప్పుడు. సడన్గా మంచి మూమెంట్ మనం బ్లాక్ అండ్ వైట్లో కావాలి అనుకునేటప్పుడు మాత్రం చాలా సింపుల్గా మోడ్ అయితే టక్మన్ బ్లాక్ అండ్ వైట్ పెట్టగానే బ్లాక్ అండ్ వైట్ మోడ్ అయిపోతుంది. కెమెరా మన FM10 అనేసుకోవచ్చు ఇంకా టైంలో. ఈ ఆప్షన్ అయితే మాత్రం చాలా బాగుంది. ఇంకా మ్యాక్సిమం మిగతావన్నీ కూడా ఆల్మోస్ట్ నేను ముందు కెమెరాలో చెప్పినవి కామన్ అనమాట. మిగతా మ్యాక్సిమం ఇంకా మిగతా సెట్టింగ్స్ ఇవన్నీ కూడా కలర్స్ ఏంటంటే ఇంతకు ముందు మీద ప్రతి కెమెరా ఏ కెమెరా అప్డేట్ అయితే ఆ కెమెరా కలర్స్ అయ్యి కొంచెం మారుతాయి. అందులోకి నికాన్ అనేసరికి కలర్స్ విషయంలో అయితే చూడవసరం లేదు. ఆ మాత్రం ఈ మాత్రం కొంచెం బ్లాక్గా ఉన్నా కూడా ఇందులో అయితే మంచి కలర్ఫుల్గా కనబడతారు. కాబట్టి నికాన్ ఫస్ట్ ఆఫ్ ఆల్ క్లిక్ అవ్వడానికి కారణం కూడా అదే. ఎలాంటి వాళ్ళనైనా అందంగా చూపించే టాలెంట్ అయితే మాత్రం ఒక్క నికాన్ సిరీస్కే ఉంది. ఇదైతే మాత్రం కన్ఫర్మ్గా చెప్పొచ్చు. ఓకే ఫ్రెండ్స్, ఇంకేంటంటే కొంచెం కెమెరా వాడాక ఇంకా ఇందులో ఏమైనా లోటుపాట్లు ఉన్నాయా, ఎలాంటివి ఏవైనా ఉన్నాయా అని చెప్పేసి తెలుసుకొని నేను అప్డేట్ ఇస్తాను. దీంతోపాటు ఇంకొకటి మనకేంటంటే మెమరీ కార్డ్ ఒకటి ఎక్స్ట్రా ఇచ్చారు. 128 GB మెమరీ కార్డ్ మైక్రో SD ఒకటి ఇచ్చారు. తర్వాత SD కార్డ్ ఒకటి ఇచ్చారు. ఈ రెండు కూడా కంపెనీ ఒకటి ప్రొవైడ్ చేశాడు. ప్లస్ ఛార్జరు, ఒక బ్యాటరీ ఎక్స్ట్రా, కెమెరాతో పాటు ఒక బ్యాటరీ వస్తుంది, అది కాకుండా ఇంకో ఎక్స్ట్రా బ్యాటరీ. కానీ ఇంకొకటి ఏంటంటే ఇప్పుడుకొచ్చి ఏ కెమెరా మిర్రర్లెస్ కెమెరా ఫుల్ ఫ్రేమ్ కెమెరాల్లోని మైక్రో SD అని మాత్రం ఇవ్వలేదు ఎక్కడ కూడా. మ్యాక్సిమం SD కార్డు, ఎక్స్ప్రెస్, CF ఇలాంటి కార్డ్స్ అన్నీ ఇచ్చాడు. కానీ ఇందులో ఏంటంటే మైక్రో SD కూడా ఇందులో లోడ్ చేసుకొని మనం హ్యాపీగా రికార్డ్ చేసుకోవచ్చు. కాకపోతే మైక్రో SD ఏంటంటే 60 ఫ్రేమ్స్ వరకు మనం రికార్డ్ చేసుకోవచ్చు. అదే SD కార్డ్ పెట్టుకుంటే 120 ఫ్రేమ్స్ వరకు వెళ్తుంది అనమాట. ఇది మెయిన్ థింగ్ అయితే. ఇంకా దీనికోసం చెప్పాలంటే ఇగో జనరల్గా మనకి సైడ్ క్యాప్ వస్తుంది మనం పెట్టుకోవడానికి. కానీ దీనికి వచ్చేసి అంటే నేను ఇందాక ప్రొఫెషనల్గా అమెచ్యూర్ అన్నాను. జనరల్గా అమెచ్యూర్ కెమెరాలకి ఏవైనా కూడా బ్యాటరీ దగ్గరే మెమరీ కార్డ్ ఆప్షన్ వస్తుంది నేను చూసినంత వరకు కూడా. సేమ్ ఇది కూడా బ్యాటరీ పక్కనే మెమరీ కార్డ్ ఆప్షన్ వచ్చింది. దాని కింద చాలా చిన్నగా ఉంది చూడండి, మైక్రో SD కనబడదు కానీ మీరు చూసుకోవడమే అంతే. ఇంకా మెయిన్ థింగ్ ఇంకొక ఆప్షన్ చెప్పడం మర్చిపోయాను నేను. కెమెరాకి సెపరేట్గా కిందని గార్డ్ అయితే ఒకటి యాడ్ చేశారు. ఇది యాక్చువల్లీ ZF-C కూడా ఉంది. దానికి ZF-Cకి అయితే మనం కొనుక్కోవాలన్నమాట. మనం కెమెరా పట్టుకోవడానికి గ్రిప్పర్ ఇది కంప్లీట్గా ఈ బటన్ తీసేస్తే స్పేర్ అయిపోతుంది. ఓకే, స్ట్రైట్గా ఉంటుంది అనమాట బాడీ. మన FM10 బాడీ ఎలా ఉందో సేమ్ అలా ఉంటుంది. ఇది ఏంటంటే కొంచెం పట్టుకోవడానికి గ్రిప్పింగ్ అది బాగుండడానికి ఎక్స్ట్రా ఇదైతే యాడ్ చేశారు. ఓకే,
ఇదైతే మాత్రం ఇప్పుడు బాడీతోనే వస్తుంది అనమాట, సెపరేట్గా కొనుక్కోవసరం లేదు మనం. ఓకే ఫ్రెండ్స్, ఇలాంటి మరిన్ని అప్డేట్స్ అయితే కావాలంటే మాత్రం ఖచ్చితంగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, గంట కొట్టడం అయితే అస్సలు మర్చిపోవద్దు. ఓకే, ఇలాంటి మరిన్ని వీడియోలతో మళ్ళీ కలుద్దాం. బాయ్.